చిన్న పిల్లలకు వాడే దగ్గు మందులపై కఠిన నిబంధనలు తీసుకురావాలని కేంద్రం భావిస్తోంది. 2 ఏళ్లలోపు పిల్లలకు దగ్గు మందుల్లో సిరప్పులను ప్రిస్క్రిప్షన్లో రాయకుండా నిషేధం విధించాలని ఆరోగ్య మంత్రిత్వ శాఖ ప్రతిపాదిస్తోంది. 5 ఏళ్లలోపు పిల్లలకు వాడకుండా నిరోధించే చర్యలు చేపట్టాలని యోచిస్తున్నట్లు తెలుస్తోంది. ఇండియన్ ఫార్మాకోపియా కమిషన్ విడుదల చేసిన నేషనల్ ఫార్ములరీ ఆఫ్ ఇండియా 2026 ముసాయిదాలో భాగంగా ఈ చర్యలు చేపట్టే వీలుంది. గతేడాది నాసిరకం దగ్గుమందు సిరప్పుల కారణంగా పలువురు మరణించడంతో వీటిని ప్రిస్క్రైబ్ చేసే నిబంధనలు సవరించే అవకాశం ఉంది. 2 ఏళ్లలోపు పిల్లలకు దగ్గు, జలుబు మందులను సిరప్ రూపంలో ప్రిస్క్రైబ్ లేదా పంపిణీ చేయరాదని ప్రతిపాదిస్తున్నారు. 5 ఏళ్లలోపు పిల్లలకు కూడా అత్యంత జాగ్రత్తగా క్లినికల్ మదింపు చేయకుండా వీటిని సిఫారసు చేయరాదు. ఇక దగ్గు నివారణకు ఉపయోగపడే లిక్విడ్ ఓరల్ ఫార్ములేషన్స్ తో డైఇథిలిన్ గ్లైకాల్, ఇథిలిన్ గ్లైకాల్ వంటి హానికర పారిశ్రామిక రసాయనాలు ఉన్నట్లు తేలడంతో సిరప్పుల తయారీలో నిబంధనలను కఠినతరం చేసే దిశగా ఐపీసీ అడుగులేస్తుంది. దగ్గు మందుల్లో మలినాలు రాకుండా తయారీదారులు ఫార్మాకోపియల్ గ్రేడ్ సాల్వెంట్లనే ఉపయోగించాలి. రిజిస్టర్డ్ ల్యాబొరేటరీలో ముడి పదార్థాలు, తుది ఉత్పత్తులను బ్యాచ్ల వారీగా పరీక్షలు జరిపి సవివర రికార్డులను వివరించాలి. ఇండియన్ డ్రగ్స్ మ్యానుఫ్యాక్చరర్స్ అసోసియేషన్ వంటి పరిశ్రమల సంఘాలు ఈ ముసాయిదాను సమీక్షించి తమ స్పందన తెలుపుతాయి. ఇక దగ్గు మందుగా వినియోగిస్తున్న సిరప్పుల వల్ల చిన్న పిల్లలకు మంచిది కాదంటున్నారు హెల్త్ ఎక్స్పర్ట్స్. దగ్గు అనేది ఒక సహజమైన రక్షణ ప్రతిచర్య అని, ఈ లక్షణాలను అణిచివేయటం కంటే అందుకు కారణాలపై దృష్టి సారించడం మంచిదని వైద్యులు అంటున్నారు. సిరప్పులకు బదులుగా హైడ్రేషన్, సెలైన్ డ్రాప్స్, తేనెను 7 ఏళ్ల వయసుపైన పిల్లలకు వంటివి సిఫారసు చేయొచ్చని అంటున్నారు.